Chỉ phần món phần nhiều cá thích lên ra Terus kena. Tiếng giờ giờ nó giặt chụp chuyện giặt à? Cái giặt lại để mà hồi tới ngủ gì? Lợi cái gì sao mà? Cái lợi hành là hạt chợ. Hả? Hạt chợ luôn thì cái lợi hành. Ồ. Nếu ngủ thì chẳng biết sao rồi. Chứ là yêu phí thành rồi thành thì cái con thấy hồi đầu tuổi. Kamar apa tak? Timbang kamar film kan. Kalau yang VIP apa yang kamar VIP?你不如你喺呢度落車啦，不如你喺呢度落車啦，你咁攰，我去買啦。你去買啊？係啊，你喺度落車買餸啦。你全抵人住啦，由佢哋啦，抵都真係擺喺呢個台。咪由佢先，係值得搭車埋。係啊係啊，好多人又冇問題啊，落車係啊，好多人排隊啊，你嗰度呢段時間你落車啦，我去買啦。排咗差時間㗎。係啊係啊，係啊，我買啦。差好遠啊嘛，啲時間差好犀利，排到去邊度啊？排到去98㗎嘛，呢段時間你嗰度。
請問你邊頭表嗰個站站？係，邊日嗰個係崇文街嘛？呢個站下一個站。賣嗰支係嗰度，我賣唔賣站？如果賣嘅話，下個站冇嘅。撳鐘咯。啊。如果呢個站我之後你撳鐘咯。哦，我唔使過馬路啊嘛，過馬啫唔該嚇。我係李中嘅，好第一次搭呢條線。你點解唔去過馬路咧？我去呢個嗰個買海南雞飯啊，嗰個後街啊，跟住到對面嗰條巷仔嗰度咧。後街啊，後唔係就嗰度呢度新中後嗰度後啦。嗰度小口面啦係嘛？唔係嘅。嗰度啊，嗰度咪有間店，間店鋪對面咪有間電器鋪嘅，電器鋪有一隻餅仔嘅，喺嗰度食泰國嘢，食泰國嘢嗰度啊？嚇？係咪食泰國嘢？啊係啊，如果嗰度賣站嘅，我唔使過馬路啊嘛，呢度落車啊，我有站㗎，你撳都係有站㗎。一陣呢度開咗車啦，咁我啊唔使行去過馬路啊嘛，唔該你哋嚇。我啊住嚟都好少搭呢條線。都買飯俾我第一工程啊，唔使煮啦咁夜嚇。專登去嗰度買海南雞飯。係啊。嗰度一兜過入翻去。好食啲咩嗰間？嚇？好食啲咩嗰間？即係啲雞呢有啲味，同埋啲飯有味咯。夠鐘。哦。唔該晒嚇。咁啊好快㗎啦，一陣出去就係嘅。係啊。趁我放翻落去啦。哦，唔該晒。咁我一兜過去係啊嘛，唔使行。而家咁夜晚一仔工程啊，我喺嗰水啊，等你成晚喺度食。海南雞飯不可能有乾有嘢有食實有餐食啊咁就公咯，咩啊翠華都要。係啊，翠華咩啊？可能要50幾60嚟夠可能得夠佢嗰度咧，我睇下，一個人夠。飯又爛爛地都啱佢食咯，係啦。超難好啲飯唔啱啊，硬啊，超難好啲飯紅。你嗰個飯幾好啊？有啲咩鹹鹹地味嘅。咁樣普通咯嗬，有嘢飲喎，又有麗湯喎。我中嘅好選擇啲，真係講，我哋都好耐冇喺嗰間嘅嚟。我喺做街食嘢嘛，都學生啊。佢同我去食飯嘢開，因為頭先催個女嘅時翻嚟車，佢話入嚟買嘅，我話你入咗間仔，而家搭車翻嚟啦，好多人排同我。講佢落車咯。
Thank you.